พี่น้อง โอ้ย ข่อยมาตะลิโตนพระเอกแมนจักรพันธ์แท้ ลาวป่วยเป็นหยังหยา มาถือกินไข้หนาวในใน ไข้บ่ส่วงหรือเป็นแนวใดนี่เนี่ย ไปฉีดยามา ฉีดต้องสามเข็ม พะนะว่า งือ ปวดดาก หมอฉีดยาตั้งสามเข็ม โอ้ย มาฉีดคักฉีดแน่แท้ โอ้ย ดากก็มีสองดากหนึ่ง โอ้ย บ่แม่นข้างนี้ได้ต้องสองเข็มพุ้นติเนาะ สิลำสิฟ้อนท่าใด สิบ่โกะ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  สิบ่เจ็บดากตะนายติพ่อกูเอ้ย สิฟ้อนแฮงได้บ่บัดนี้เนี่ย โอ้ย ตะลิโตนชาติแท้ ป่วยเป็นหยังเนาะ คำเพียงอีพ่อ ก้อนแก้วแข้วหมูตันพันหมูดอน ปวดดาก หมอฉีดยาต้องสามเข็ม พะนะว่าช่วงนี้แฮงงานหลายอยู่ วันที่ 6 ที่ 7 ที่ 8 นี่ 3 มื้อรวดเลยเด้เนี่ยนะ นี่สิฟ้อนลักษณะใดเนาะ คำเพียงอีพ่อกูเอ้ย อดเอา อดเอา วันที่ 8 มื้อสุดท้ายแล้วล่ะ แล้วบัดนี้ 9 10 11 ได้พัก 3 มื้ออยู่ โอ้ เนาะ งานเดือนมีนาคมก็หลายแล้วเด้เนี่ยนะ มีนาคมนี่ 15 งาน 16 งานแล้วเด้เนี่ยนะ โอ้ อุ่นหนาฝาคั่ง แต่ก็บ่เต็มเทื่อเด้อ มาเด้อ ผู้ใดสนใจหมอลำขวัญใจแฟนๆ แมนจักรพันธ์น่ะพี่น้องเอ๋ย เนี่ย เรื่องช่วงนี้ลูกชายก็มาแฮงเด้ ต้าวเวฟ ต้าวเวฟ ใส่ชุดสีเดียวกันพุ้นน่ะ นี่มาจ้างต้าวพ่อต้าวลูกไปเล่น มีแต่ผู้เป็นตาฮักตาแพง พ่อก็รูปหล่อ ลูกก็รูปหล่อ ต้าวพ่อต้าวลูกพี่น้องเอ๋ย ต้าวเวฟ ต้าวแมน โอ้ย ใส่ชุดสีน้ำเงินนำกัน มันหล่อแต่กะแพงอีพ่อ ลาวก็ถามหา เดือนมีนาก็มีจังหวัดหลายจังหวัดอยู่ แต่จังหวัดเลยคือบ่มี ลาวจนว่าถามหาพี่น้องจังหวัดเลย อยากไปลำเมืองเลยเด้ เพิ่นบ่คิดฮอดผมบ่ ว่าซั่นว่า พี่น้องเมืองเลยเอ้ย บ่คิดฮอดแมนจักรพันธ์เว้อ มาจ้างแน่ มาจ้างแมนจักรพันธ์ไปเซฟไปงานแน่ หมอลำขวัญใจแฟนๆ แมนจักรพันธ์เนี่ย สิได้เบิ่งถึงต้าวเวฟ ต้าวพ่อ ต้าวน้อง ก็ฮิเหลว ฮิเหลว พี่น้องเมืองเลยนะ อย่าเซยเตอเวยอยู่ไล่จนว่าหมอลำได้ทำหน้าเว้ย มันช่วงฤดูกาลบุญนี้ บุญพระเวสได้แล้วไปแนวงานนะนะ บุญตุ๊ดสงกรานต์ได้แล้วไป บุญบั้งไฟได้แล้วไปนะ มาติดต่อเนี่ย แมนจักรพันธ์ หมอลำขวัญใจแฟนๆ แมนจักรพันธ์เนี่ย เดือนมีนา เมษา พฤษภา จัดไปเลยเด้อ หรือว่าสิจ้างไว้ฤดูกาลหน้าก็ได้ เดือนตุลา เดือนธันวา พฤศจิกาก็ว่าไป นี่มาติดต่อ อย่าให้เราทำห้าหลาย เป็นพี่น้องเมืองเลย บ่คิดฮอดเราบ่ พะนะว่านะ ก็คิดฮอดอยู่ ข้อยก็ได้เนาะเอ้ย ข้อยก็อยากเบิ่งอย่างตายแล้ว หมอลำขวัญใจแฟนๆ เนี่ย มาเมืองเลย มื้อใดข้อยสิไปนั่งเบิ่งเต็มที่โลดละ สิไปเบิ่งต้าวพ่อ ต้าวลูก ต้าวแมน ต้าวเวฟ มันแฮ่งสิได้เบิ่งกันมื้อหนึ่งดอกเนาะ เอาเป็นว่ามื้อนี้มาเว้าเรื่องป่วยไข้ส่วงให้เซาซะเด้อ ไปฉีดยามาต้องสามเข็มพุ้นน่ะ เจ็บหนักไข้ทุเลา เจ็บเบาก็ให้หายให้ส่วง คุณหมอรักษา เทวดาคุ้มครอง อย่าให้ฉีดหลายเข็มหลาย บัดหน้าน่ะมันสิฟ้อนนำหมู่บ่ได้ ให้เจ้าแจ้งปานดาว ให้เจ้าขาวปานฝ้าย ความเจ็บอย่าสู่ได้ ความไข้อย่าสู่มีเด้อ ให้เจ้าแข็งปานฟ้า ให้เจ้ากล้าปานตะวัน ถืกแดดก็อย่าไหม้ เป็นไข้ก็อย่าหมอง สุดปลายโพนให้เจ้าพ่นมาใหม่ สุดปลายไม้ให้เจ้าแตกยอดมา ไปก็อย่าคา มาก็อย่าข้อง อย่าได้หม่นคือตอง อย่าได้หมองคือเถ้า อย่าได้เก่าเสียสี ให้ว่านางดีสีใสสอง พละกำลังป้องภัยต้องอย่าได้มี สุขะสุขีล้นกำลังคนล้นลื่น อายุยืนฮอดร้อยจนสิ้นศาสนา มั่นยืน มั่นยืน ให้ส่วงให้เซาซะเด้อ สิเซาอยู่ดอกไข้ แต่ว่าสิเจ็บดากแทน ข้อยว่าลักษณะนี้ เสียงคือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ